안녕하세요. 실시간 켜요. 빠른 자제해주고 히히라는 말 좀 붙이지마. 극혐이야. 그리고 너 들어올 때 인사도 안 하고 들어오니? 헐헐 세대 귀요미 안녕. 이뻐 완전 축하해. 그래 그래 12시까지다. 그래서 뭐 어쩌라고. 그래 빨리 가버려. 어우 진짜 드디어 나갔네. 아 그니까 근데 제가 왜 인싸냐? 에휴 그냥 우리 쟤 무시하고 우리 둘 꼭 끝까지 붙어 있을래? 단짝씨. 그래 그래 누구 한 명이라도 배신하지 말자 사rum에. 아 힘을 뒷담 까고 있었어. 같이 까실? 뭐? 네가 잘 몰라서 그래. 아 푸후. 인정 왕인정. 그래 그래. 그럼 이제 진정한 뒷담화를 시작해볼까? 오늘은 여기까지만 할게. 안녕. 안녕하세요. 오늘 속상해서 실시간 킬게요. 아, 내 단짝이 내 뒷담을 까서. 붕어빵 언니 완전 고마워. 아, 뭐지? 유튜브 이름은 새내기 귀요미야. 언니밖에 없어. 고마워. 네, 이제 오셨어요? 님도 오셨네요? 구슬까지? 뒷담 가셨던 분 다 오셨네요? 네, 다 눈팅했었어요. 그래, 너는 사과했으니까 내가 받아줄게. 다음부턴 그러지 마. 새내기 귀요미 어린이, 이거는 배신이 아니라 우정이라는 거예요. 제 채널에서 욕하지 마세요. 엥? 아, 붕어빵 언니 진짜로 고마워. 너 윤착하지 않니? 에휴. 헐. 헐, 언니 완전 사이다. 진짜로 고마워. 아, 그리고 내가 캡처했으니까